เป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวัน ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามเจ๊า เสียงธรรมแสงอรุณ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ. สถานี ได้เชื่อมสัญญาณลิงก์สัญญาณไปขณะนี้ ศรัทธาญาติโยมตังหลาย กิจกรรมตั้งธรรมหลวงเตสน์มหาชาติสามยกเนาะ ตี้วัดบรรพตสถิต ก็ในยกตี้หนึ่งจบลงไปตะวานี้ ผูกตี้หนึ่งเถิงผูกตี้หกเนาะ วันนี้เดี๋ยวสักครู่จะได้นำเสียงเตสน์ตี้ตะวาเนาะ ยกตี้หนึ่ง กั๋นมาลัยเก๊านะ มาหื้อศรัทธาญาติโยมได้ฮับฟัง ขอบคุณกับศรัทธาญาติโยมตี้ฝากปัจจัยฮ้ายฮอม เป๋นกั๋นเตสน์กั๋นธรรมมาเนาะ ตลอดเถิงได้มาร่วมบุญเป๋นโรงทานเอย อะหยังเอย ต่างๆ หลายอย่างหลายประก๋าน ต้องขอขอบคุณเป๋นอย่างสูง โดยเฉพาะศรัทธาญาติโยมนะ ทุกคนทุกท่านตี้เดินทางมาร่วมกิจกรรมตะวานี้ ปี้น้องลำปางเฮามากั๋นหนาแน่นเนาะ บ้านน้ำโจ้ บ้านป่าจ้ำ ป่าจ้ำน้ำโจ้ บ้านลุกนะ ตางสายแม่ทะเนาะ ปี้น้องตางในเมืองเฮาก็หลายตี้หลายแห่ง บ้านกล้วยฝาย บ้านกล้วยฝาย บ้านกล้วยหลวงนะ ตลอดเถิงปี้น้องตางบ้านฟ่อน บ้านฟ่อน แถวบ้านฟ่อน บ้านตา ปี้น้องตางโยมวิมาลา ศรัทธาญาติโยมตางบ้านม่อนหินแก้ว บ้านหนองแหวนนะ ก็มากั๋นนักเนาะ แล้วก็ตางบ้านจูด บ้านปงใต้ บ้านจูด หมู่ 5 หมู่ 10 แล้วก็ปงใต้ หลายๆ ตี้หลายตางเนาะ ตางในเวียงนี่ก็เยอะนะ ตางแม่กง แถวแม่กง แถวบ้านแม่เฟืองเนาะ ตางนาขวางนาฟาน ตางนาดู่นาดงเนาะ มากั๋นหลายตี้ ตางเวียงป่าเป้า เจียงฮายเนาะ ก็มา เวียงป่าเป้า ดอยสะเก็ด เจียงใหม่ สันทราย ในตั๋วเมืองเจียงใหม่ก็มากั๋นหลาย มาหื้อก๋ำลังใจ๋ มาฟังเตสน์เนาะ ส่วนใหญ่ก็ตั้งใจ๋มาหื้อก๋ำลังใจ๋ต้านอาจ๋ารย์สมชาติ เปิ้นจัดตั้งธรรมหลวง ส่วนใหญ่ก็มีหยังก็ไปมาหาสู่ดูแลกั๋นเนาะ ดูแลกั๋นไปดูแลกั๋นมา ต้องขอขอบคุณเป๋นอย่างสูงเนาะ ทุกคนทุกท่าน เพื่อจะบ่หื้อเสียเวลา อยากจะหื้อได้ฟังสิ่งดีๆ บันทึกไว้ ตะวาก็จะเอามาแบ่งปั๋นหื้อศรัทธาญาติโยมได้ฟัง ตะวานี้เตสน์หกผูกตวยกั๋น หกผูกตวยกั๋น ก็มีผูกมาลัยเก๊า มาลัยป๋าย คาถาปัน แล้วก็อานิสงส์เวสสันดรนะ ผูกตี้หนึ่ง กัณฑ์ทศพร แล้วก็ผูกตี้สอง กัณฑ์หิมปานต์ สำหรับมหาชาติ จริงๆ ก็ 13 ผูกเนาะ ตะวานี้ได้เตสน์เหียสองผูก แต่วันนี้จะเอามาลัยเก๊าเนาะ หลวงป้อพระครูอุดมสิริทัศน์ เมตต๋าเป๋นผู้แสดงตะวานี้นะ ศรัทธาญาติโยมตั้งอกตั้งใจ๋สดับตับฟังตวยกั๋นไปเนาะ อันใส่กาบอะ ใส่กาบหื้อหน่อย ถ้าบ่ใส่กาบก็บ่ใส่เนาะ สุริยะอาทิตย์เตสเตียวจร สาดอนมาแก้ว บัดนี้แล้ว ขออาราธนาลูกศิษย์พระมุนีต๋นผันแผ้ว ขึ้นนั่งธรรมาสน์แก้ว สถิตนั่งแล้ว จุ่งเตสน์เตสนา ธรรม บ่ใจ้ศรัทธาผู้ข้าหาแก๋ง ขับจ๋ำ ปอใส่ละบำธรรม สักสองสามสี่บั้ง กั๋นว่าอิดไหนก็ยัง จุ่งว่านะมาโม ไป สาธุ อนุกัมปิมัง ประชัง อาราธนัง กาโลมาเส นะโม แม่นางธ ขอเอาพระพุทโธเลยเป๋นอาทิจัง พระพุทธ พระธรรม พระสังฆะเจ้านา เป๋นรัตนะก่อนสิ่งอันใด ได้ มหามูลศรัทธาตังหลาย ตังญิงจาย ถ้าลามแล้วแถวเฒ่า ตี้ได้เกิดมาปบศาสนาพระเจ้า ต๋นจื้อว่าโกดม ก็นับว่าเป๋นบุญกุศล อันได้สร้างไว้ จาติหลังก่อนกี้ เกิดมาจาตินี้ ได้ฮ่วมพุทธศาสนา ณ คงเขตต้องแห่งห้องดงนา วัดบรรพตสถิตพระนา อรัญญาแก้วกว้าง มีต้านเจ้าพระมหานพดลสุวรรณเมธี ต๋นเอกอ้าง เป๋นเจ้าอาวาสฮักษาอาราม บ่หื้อเวิงวาง หม่องหม่นหันนาโสภเศร้า ต๋ำแหน่งนึ่งนั้นเป๋นเจ้าคณะอำเภอวังเหนือ คุณนาเขา อยู่ห่างไก๋อำเภอเมืองเขลางเฮา บ่ใจ้ไก๋ไก๋ จึงขอยอยกขาบไหว้ อภิวาทวันตา ขอคารวะมหา หาเถรานุเถระเจ้า สินนาสาย ลวดเถิงปี้น้อง ญาติโกโหติกา วงศ์ใหญ่ บ่ว่ามาไก๋กาว่ามาไก๋ ตั๋วอาตมาม่อนไทย ก็ขอเจริญปอน จะไปนักเป๋นข่าวซอย สั่งก่อน ยังห่วงอาทรธรรมมาลัยเก้าหกตน ยังยาวอยู่แต่หนอ ลำลอน ก็ขอว่า วาง ลองก่อนนะ แลดี ขอกราบนมัสการท่านเจ้าอาวาส ท่านพระมหานพดล สุวรรณเมธี ตลอดถึงท่านพระครูชลทานพิทักษ์ หรือหลวงปู่แดงนะ ตุ๊ลุงแดง เอาเปิ้นเป๋นปู่ละ ตุ๊ลุงแดงเปิ้นเดินทางมาจากดอยสะเก็ดนะ วัดอันห้วยไข้ แม่ห้วยไข้เนาะ เกยไปละวัดเปิ้นนะ สวยงาม ธรรมชาติดีมากเลยนะ แล้วก็ขอนมัสการพระคุณเจ้าทุกรูปทุกต๋นทุกองค์กันละกั๋นเนาะ ขอเจริญสุขกับศรัทธาญาติโยมสาธุชนนะ ทุกผู้ทุกท่าน ตี้ได้มีโอกาสย่างก้าวเข้ามาสู่อารามยสถานของวัดบรรพตสถิต ก็ตังนี้แหละตังนั้นก็ต๋ามตี้ท่านพระมหาสมชาติ ชาตะปัญโญ เปิ้นได้ประชาสัมพันธ์ เจิญจวนบอกกล่าววัตถุประสงค์ของก๋านเตสน์ในโอกาสในครั้งนี้ คือเฮาต้านตังหลายได้ฮับฮู้ฮับทราบกั๋นมาโดยตลอดนะ โดยตลอด บางคราวนี้ก็มาเถิงละ มาเฮาจะได้ฟังธรรมมหาจารย์กั๋น ตั้งธรรมหลวงกั๋น วัตถุอะหยังประสงค์ตังหลายต่างๆ เฮาก็คงบ่ต้องได้ว่ากั๋นละ ต๋อนนี้เวลาก็ดูเหมือนจะเลื่อนไหลไปละ เลื่อนไหลไป ต๋ามปกติก็จะว่ากั๋นในเวลา 9 โมง ก็ฟังเอากั๋นละกั๋นเนาะ คงบ่ได้เตสน์อะหยังกำเตื้อว่า ไอ้ธรรมมาลัย อาตมาเนี่ยได้ฮับตรงนี้ ธรรมมาลัยเก๊านะ หรือธรรมมาลัยเก๊า ธรรมมาลัยต้น ก็ยาวอยู่พอสมควร ใจ๊เวลากั๋น น่าจะปู๊นน่ะ 30 40 กว่านาที มีมาลัยเก๊า มาลัยป๋าย มาลัยป๋ายแถมผูกนึ่ง นอกนั้นก็วันนี้ส่วนมากก็จะเน้นเกี่ยวกับธรรมเรื่องธรรมประกอบเนาะ แล้วก็มีธรรมเรื่องตี้จะดำเนินเข้าสู่ 13 กัณฑ์สองผูก อันนี้ก็ฟังกั๋นไป จะใดก็ต้องขออภัยกั๋นไว้ล่วงหน้านะ เกี่ยวกับพลังเสียงก็หยังก็จะว่ากั๋นเนาะ ไปต๋ามวัย ทำนองลำปางก็ยืดเยื้ออยู่นะ เป๋นทำนอง เปิ้นเรียกว่าทำนองมะนาวล่องของ อาจจะบ่ของแต๊เต้าใดนะ เพราะว่ามันเป๋นธรรมประกอบ ก็ว่ากั๋นไป แทรกแซงกั๋นหยังกั๋นไปนิดหน่อย วันนี้ก็เป๋นโอกาสดีตี้เฮาต้านตังหลายจะได้ฟังธรรมหลายทำนอง หลายจังหวัด มีจังหวัดเจียงใหม่เนาะ จังหวัดเจียงฮาย จังหวัดลำปาง ก็จะได้ฟังกั๋นเนาะ เป๋นก๋านเปลี่ยนบรรยากาศไปในตั๋ว เอาละ ก็จะใจ๊เวลาตรงนี้ เสียดายว่าธรรมอันนี้ มันตั๋วหนังสือมันน้อยนะ อาตมาคงจะขอถอดแว่น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธัสเสฏฐัง นานัสสิตวา พุทธัญจะ ธัมมัญจะ สังฆัญจะ นะมิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก้าเป๋นประธาน อันมีใจ๋บานจึงสมมานั่งอยู่ นะนำจุ่งจักจ๋ำถ้วนตี้ดังจักกล่าวเจียจักไขยังห้องปันธรรมะอะไรกั๋นเก่า ดังอาจ๋ารย์เจ้าได้กินตานามว่ากิระดังจักหัวมานิสัยปัง เมื่อปฏิไวสัมปัญโญ ต๋นเป๋นผู้แก่ลงเหิมป๊นสงภัยมารเข้าสู่นิพพานเวียงแก้วเมินล่วงแล้วหลายวาสา ยังมีมหาเถรเจ้าต๋นนึ่งเล่า จื้อว่าเจ้าเตปะมาลัย ต๋นทรงศีลใสสะอาด อุดมฉลาดอภิญญา อุปมาเปียบบ่อาจแผดได้ กับต๋นเจ้าไท้โมคคัลลาน ต๋นเจ้าก็อยู่สำราญยังจอดในอารามยอดเรืองไร้ จื้อกัมโปจนกรรมในเตตอง คงเขตห้องลังกาทวีปก็มีแลนา ส่วนมหาเถรเจ้าต๋นนั้นสดเตียนย่อมโปรดคุณนา ยังสันตังจุผู้ก็ไปสู่อบายอันคนล่วงลายทุกอย่าง โดยกรรมวิบากนานา จึงนำมังบอกกล่าวหื้อฮู้ข่าวเถิงหุงแห่งเจ้าจุมผู้ปี้น้อง ในหังส่องหันใสหื้อมีใจ๋กึ๊ดฮอดอุ่นตินสาตอดแตนตาน แผ่บุญตานไปเตื้อมตุ้ม เขาได้ปืนป่องห้องลุ่มอบาย ปันได้ผ่านภายกะพัง หนีออกจากตังเข็ญ อยู่สุขเย็นจื้นจ้อยในปราสาทซอยเมืองสวรรค์ก็มีแล เอกันติวาสัง ยังมีในวันนึ่งเล่ายามลุงเจ้าเรืองไร้เจ้าศีลใสวิเศษก็ออกจากเขตห้องต๋น จะเดินหนบิณฑบาตบ่เหือขาดประเวณี ในกาละนั้นยังมีจายต๋น แม่จายคนนึ่งโสด ตุ๊กข์ไร้หนอนันทัง มันฮักษาอยู่เฝ้าเลี้ยงแม่เฒ่ามาตา ยังมีในวันนึ่งมันก็เตียวแอ่วสอดพ้นไปฮอดสารามโป่งกรณีหันดอกนิลบน บานเด่นปด บานเด่นปดอ่อง เปิงบานออกในวังใส มันมีใจ๋ผ่องแผ้ว จิ่งแด่นมาแล้ว ขึ้นสู่ยังตี้อยู่เฮือนต๋น จิ่งเตียวหนไต่เต้ามาหันใส่ต๋นเจ้า แต้มมาปะมาอาลัย มาปายนาอามิสสันทะใส จงมาจื้น จิ่งยกอาย่อยื่นเหนือหัว เอาดอกบัวแป๋นดอกถ้วย แก่ต๋นอ่องเจ้า แต้มปะมาอาลัย อธิษฐานใจ๋ตั้งมั่นนะว่า โดยเตจะตานแห่งข้า ของอย่าต๋ามจ้าสูญหาย ขอเป๋นบุญผายเติมกำ หื้อป๊นล้ำอนาถา กั๋นขังเกิดมาปายหน้า ของหื้อข้าได้เป๋นอดี ความตุ๊กข์ขี้ยากไร้ จุ่งอย่าได้เล็งหัน ขอจุ่งปันไปรอด อมตะย้อนมหาเนรปานแด่เต๊อะ ว่าอั้น ยามนั้นพระมหาเถรเจ้าแต้มปะมาลัย ต๋นตะลงศีลใสบุญกว้าง จึงกล่าวอ้างอนุโมทนาว่า เอวังโหนตุ ดูราอุปาสกะเหยหนุ่มเนา แม่นว่ากำคะนิงแห่งเจ้ามีสันใด จุ่งสมใจ๋ใฝ่อ้าง อย่าลีลามั่งไกลก๋านแดนเต๊อะ มหาเถรเจ้าแต้มปะมาลัย จึงคะนิงเอ่ยบ่หาแล้ว ว่าจักเอาดอกบัว แก้วดวงดีกั๋นตะมิง บ่ผ่อนจักเอาไปไว้ต๋นผ่อนแดนไกล จักเอาไปไหว้พระปุทธเจ้า นึ่ง จักเอาไปไหว้พระเกศแก้วจุฬามณี หื้อบุญมีมากเต้า แก่ใจ๋เจ้าเก่า ศรัทธากั๋น ปิจารณาเมียนจ๋อน พระต๋นยอดแต้มปะมาลัย ก็มีหัวใจ๋จื้นสู้ จึงเข้าสู่จตุตถฌานอภิญญา บำเพ็ญบานแล้วสยองขึ้นสู่อากาศเร็วไว เจ้นกั๋นใจ๋ก็ไปรอดเถิงกวางแก้วยอดจุฬามณี แล้วย่ออัญจุลิง แผ่กว้างย่อมือตั้งเหนือหัว เอาดอกบัวงามอันปู๋จามหาทานจุฬามณี ก็มีวันนั้นแลนา ตะตาในกังละนั้นเล่า ต๋นพันเผ่าอินตา จึงมีกำจ๋าถามข่าวว่า ข้าแด่เจ้าสะหลม ศีลอุดมหลายแหล่ง เจ้ามาแต่แดนใด จักไปไหนเตียวส่อน จึงมาฮอดเมืองสวรรค์ ยามนั้นต๋นโสภณมหาเถรเจ้า จึงตอบเล่ากำไปว่า เฮามาไก๋ตังนา จังโลกลาเมืองคน จะเดินหนมาน้อมไหว้ยังพระธาตุไทยจุฬามณี จุฬามหาลันสมปานอาจนำนา อันหวานเต็งว่าด้านหลายหลาก เต็มว่าบุญมากเหลือหลาย ได้ขงขวายบุญไว้แต่โลกใต้จุมปุง บุญนั้นจูทรงโยหื้อมาเกิดอยู่บนสวรรค์ เขาจวนกั๋นเป๋นหงส์เข้ามาสู่สนามแห่งเจดีย์งาม บ่เศร้านบน้อมเกล้าปู๋จา เป๋นนิรันดร์มาใจ๋ใจ๋ บ่เว้นใดหนีไก๋ เป๋นสันใดและบ่ไก๋ บ่ฮู้อันไหนตังบุญนั้นจา ยามนั้นขุนอินทร์ต๋นองอาจ จึงต้านหวาดเจียนจัง ว่ากำอุปมาเปรียบไว้ ว่าคนละโลกใต้โลกกิ่งข้าวเปลือกมีแต่น้อย ตั๋วซ้ำป่อยตุ้มวาง มีใจ๋จ่างขี้คร้านใจ๋ ย่อยานกระตำก๋านนะ บ่เฮิงนั้นแต่เฮา บ่มีข้าวจักกิ๋น คนเตียวดินโลกใต้ มิ่งข้าวใส่ตุ๊เยียะ เอาเสี้ยง เอาเลี้ยงเมียและลูกเต้า บ่งมากเต้าทมนาก๋านอดสั่ง ไปใจ๊ใจ๋หาข้าวใหม่มาหอมเยียะไหล่จอมติดต่อ ข้าวเปลือกก่องก็ก่องมีเมื่อจริง บ่เคืองกะกะนะยากจริง บ่ลำบากไปนาน กำอุปมามีไว้กึ่ง หากมาได้หมุนแต่งว่าดังกั๋นนานาหลายหลัง เตวบุตรมากนานำมา แห่นเขาได้กระตำบุญไว้ แต่ลงใต้เมืองคนบนบันดล จงก้องหื้อเมื่อเกิดห้องเมืองสวรรค์ จึงเอากั๋นมนต์มุ่งเข้ามาสู่สนามแห่งเจดีย์มหาทาน เปื้อจักก้มเกล้าบูชา แห่นพระดานะใค่ได้ยังบุญใหญ่ถมทองมาล้อมก่องบุญเก่า หื้อมากเต้าหลวงหลาย ได้สมหมายไฟห้อยก็กาดก้อยเร็วปานหื้อนาบุญตันทรงอายุจักได้ตั้งอยู่เมินไป แม่นมีใจ๋จมจื้นสนุกตื่นเจยจมมาอยู่เปียลมบ่ขาดในผาสาทแห่งไพมัน พร้อมปากั๋นมาไหว้พระธาตุใหญ่ดวงดิ่ง นาบุญมีแต่ก่อนเตียนย่อมอ่อนเบาบาง กั๋นบุญจังเสี้ยงขาดย่อมหากาดก้อมกากั๋นลงไปจากสวรรค์ไว้ บ่จ๊าย่อมได้กว่าลงไป ของเจ้าพระศีลใสบุญใหญ่จุ่งฮู้ไขว่ต๋ามมิ่ง กั๋นคุณนารินทร์กล่าวแล้ว เจ้าต๋นแก้วเต๋มประมาลัย จึงมีกำไปแถมเล่าว่าต๋นพระนอนเจ้าอังริยะเมตไตรต๋นอยู่ในผาสาท จั๊นฟ้าอันตุสีดายังจักลงมาขับไหว้พระธาตุใหญ่จุฬามณีในวันนี้ดังอั้นจะลือ ยามนั้นคุณบุญลือเจ้าฟ้าจึงตอบว่าไขกำว่าหนอคุณท่านบุญหากว้างต๋นอยู่สร้างตุสีดา เตียนย่อมมาพร้อมพำในวัน 15 ค่ำดีหลี อันว่าติถีวันนี้ไซร้ ก็หากไขว่ 15 ค่ำเติงตัน หนอจอนทำบุญใหญ่เตียงมาไหว้ ปู๋จาเป๋นปกติมัง ล่วงแล้วบ่องกาดแก้วเสียในว่าอั้น ในเมื่อมหาเถรเตปะมาลัยเจ้าพงษ์ด้านเล่า เจียรจากับต๋นอินตาธิราช ยังไปขันวจียามนั้น ยังมีเต็งว่าบุตรต๋นนึ่งเล่า อันมีนึ่งเนาเต็งว่ากัญญา นับสังฆะยังบ่น้อยได้ 100 เป๋นปริวารนาเจยบานจุพงษ์ ก็เข้ามาสู่สนาม แห่งเจดีย์งามพระธาตุ เปื้อวัตรวัตรปู๋จายามนั้น มหาเถรเจ้าคะเนงเล่าในใจ๋ แล้วจะใค่ถามข่าวว่ากับต๋นเต้าอินตา ว่าเตวบุตรต๋นมาก่อนนางแห่งนางฟ้าสาวสวรรค์ หรือว่าแม่นหน่อจอมทันบุญกว้าง มีจื้ออ้างว่าอริยะเมตไตร ยามนั้นขุนอินตาจึงตอบถ้อย ว่าบ่แม่นย้อนซอยจอมทัน หากเป๋นเตวบุตรสามัญแต่ใส จักมาไหว้ปู๋จา ยังพระจุลังมหาธาตุต๋ามโอกาสเติงตันกั๋น ขุนสวรรค์กล่าวแล้ว พระต๋นแก้วเต็มประมาลัย จึงถามกำไปแถมเล่า ว่าจาติเก่าปางหลัง เพราะนาบุญสั่งนั้นไส้ อันเตวบุตรได้กระตำมา จุ่งใค่จะบ้องกล่าว หื้อฮู้ข่าวเร็วปัน ส่วนขุนสวรรค์ต๋นองค์อัน จึงตรัสว่าเจียรจาว่าคันแด่เดิมมาปางก่อน เมื่ออยู่บ่อนเมืองคน เตวบุตรต๋นนี้ไส้ตุ๊กข์ยากไร้เครื่องขีคุณนา มีพ่ายแพ้ ได้ตอนก่อนเข้าหื้อแก่ตั๋วก๋า อันบินมาจิ่มไก๋บุญนั้นไส้ ตวยตันจึงมาเกิดสวรรค์จั๊นฟ้า คงแหลงล้านตังว่าติงสามีนางกัญญังบ่น้อยได้ 100 เป๋นปริวาร กำโบราณว่าไว้ว่าคนโลกใต้หญิงใจ๋มีใจ๋ไผ่แผ่วแผง หื้อต้านแก่สัตตาริสาร พละตานอันนั้นไส้นับอาจได้ 101 ดีหลี กำเป๋นดังนี้แต่เล่ากำนี้กล่าวโบราณ ใจ๋คนพาลหิวหอดเอาเข้าตอดตานกัง พละบุญนั้นมาจองเอาห้วย จึงมีนางฟ้า 100 เป๋นปริวารแลนา ในกังละเมื่อเตวบุตรต๋นนั้นมาลดละแล้วในข่วงแก้วจุลามณี ก็อัญจุลีน้อมไหว้ ทวนความไขว่สามหนแล้วว่าเอาต๋นคดอ่องไปสู่นอกสนาม ยามนั้นยังมีเตวบุตรแถมต๋นองค์อาละ มีนางน้อยนาฏสาวสวรรค์นับเป๋นปันแวดล้อม แห่นให้อ้อมเป๋นปริวารมาสู่สถานพระธาตุ เปื้ออภิวาทปู๋จา ยามนั้นเตวประมาลัยเถรเจ้าจึงถามเล่ากำไปว่าเตวบุตรใส่ใจ๋จา มาก่อนนั้นเตวกัญญังละกาบ่เศร้าแม่นหนอเจ้าจะเลือ ยามนั้นขุนอินตาจึงตอบถ้อยว่าบ่แม่นย้อนซอยขุนทัน หากเป๋นเตวบุตรสามัญแต่เล่า จักมาไหว้พระธาตุเจ้าเจียงจี้ต๋ามประเวณีแต่ก่อนบ่เหือผ่อนสูญหาย กันขุนอินตังกล่าวแล้วว่าพระต๋นแก้วเตวประมาลัยจึงถามไปบ่จา ว่าจันทร์กำปังหลังมีนาบุญสั่งนั้นไส้ อันเตวบุตรได้กระตำมา คนอินตาจึงตอบทองหื้อแจ้งส่องตะมิง ว่าแต่เดิมตี้เมื่อก่อนก็เกิดอยู่บ่อนเมืองคน ตุ๊กตาลนกั๋นอย่างใจ๋นั้นหากคุณนา ได้แบ่งภัตตาเข้าห้องยื่นปันต่อสหาย อันอยู่เลี้ยงวัวควายกิ๋นจัง โดยกุศลสังเต้าเต้านั้น จึงมาเกิดบนจั๊นสวรรค์ มีนางกัญญาหนุ่มน้อยงามจื้นจ้อยสาวสวรรค์ นับเป๋นอาปันแวดล้อมแห่นให้อ้อมเป๋นปริวาร กำโบราณกล่าวไว้ว่า คนโลกใต้หญิงใจ๊มีใจ๋หมายจุ้มจื้น หยิบยกยื่นยอดตาน ยังอาหารนั้นแลแผ่นผ้า แก่คนต๋ามจาบนดิน อันหาศีลบ่ได้บุญนั้นบ่ไหลหายสูญ เป๋นผละบุญแผ่กว้าง อานิสงส์สังได้ปัน ต๋ามดังหั้นเป๋นแก่นนี้แลนา ยามนั้นเต็งว่าบุตรต๋นนั้นก็มาลอดแล้วสูง ควงแก้วจุฬามณีแล้ว อัญจุลีน้อมไหว้ ครบถ้วนไขว่สามหนแล้ว คดต๋นออกไปหนองก็มีหั้นแล ถัดนั้นมาแถมเล่า ยังมีเต็งว่าบุตรแถมต๋นองค์อันมีนางนาฏสาวสนมมา ควรตี้ลมจมจื้นได้หมื่นหนึ่งเป๋นปริวาร เอากั๋นมาสู่สถานพระธาตุเจ้าต๋นสักสวดมาลัย จึงถามเต้าไทยอินตังว่า เตวบุตรต๋นนั้นมาก่อนหน้าแห่งนางฟ้าสาวสะลี หันรังสีมิงบ่เศร้าจักแผ่ แต่กะแม่นหนอพระเจ้าจะลึงคุณบุญหรืออินตา จึงกล่าวจัดตั้งต่อ ว่าบ่แม่นน้องพระตนสามปน หากเป๋นเต็งว่าบุตรต๋นหนึ่งอาศัย หากจักมาไหว้ปู๋จา ยังมหาท่านเจ้าส่วนต๋นเจ้าแต่ปะมาลัย จึงจะกำไปถามข่าวว่าจัดเก่าปางหลัง ย้อนนาบุญสั่งนั้นไส้อันเต็งว่าบุตรได้กระตำมา คุณอินตาจึงตอบทองหื้อแจ้งส่องหันใส ว่าเมื่อก่อนเป๋นคนเข็ญใจ๋ยากไร้ เกิดต้องต๋ายจุมปู มีใจ๋หมู่ตู้หลายแหล่ง ได้ตานเข้าแก่สามเณร กันดับเข็ญเสียงจันทร์ บุญนั้นบ่ขาดตวยตัน จึงมาเกิดสวรรค์ฟากฟ้า ในแหล่งลานต่างว่าติงสา มีนางกัญญาหลายหลัง หมื่นหนึ่งหากเป๋นปริวาร กำโบราณว่าไว้ว่าคนโลกใต้หญิงใจ๋มีศรัทธาหลายพ่ายแพ้ ได้ตานแก่งปุตุจนผัวมีต๋น บ่เศร้าฮักษาศีลเล่าคืนวัน บุญตวยตันเป๋นหมื่น อยู่ละลื่นโดยอานิสงส์แลนา ยามเมื่อเต็งว่าบุตรต๋นนั้นมาแล้ว ลอดควงแก้วจุฬามณี ก็อัญจุลีน้อมเอาไว้ครบถ้วนไขว่สามหนแล้ว ถอยต๋นบ่ไกล บ่ไป นั่งอยู่ใต้เจดีย์ ถัดนั้นมาแถมเล่ายังมีเตวบุตรต๋นนึ่งไส้ มีนางฟ้าได้ 20,000 เป๋นปริวาร ก็มาสู่สถานมหาธาตุ เปื้ออภิวาทปู๋จา ยามนั้นเตมปมาลัยเถรเจ้าก็นิ่งเล่าในใจ๋ ยินสงสัยบ่แล้ว จึงถามต๋นแก้วอินตา ว่าเตวบุตรต๋นนั้นมาก่อนหานาแก่นางฟ้าสาวสาลิงวรรณะงามดีจื้นจอย จักแม่นพระยอดซอยจะเรืองพญาอินตา จึงมีวัจนันตานต้องว่ายังบ่ว่าแม่นหนอพระจอมธรรม หากเป๋นเตวบุตรสามัญแต่ใส จักมาไหว้พระจุลังมณี ความสังกามีบังเกิดแก่เจ้าต๋นพระเสด็จเตปมาลัย เจ้าจึงถามไปแถมเล่าว่าจักเก่าปางหลัง เพราะนาบุญสังสนได้มาพบตวยตัน ยามนั้นขุนสวรรค์จึงตานกล่าวว่าหื้อฮู้ข่าวกิริยาว่าจักเดิมมานั้นไส้ มันเกิดลุ่มใต้แผ่นปฐวี สัตถามีบ่ขันได้หื้อเข้าบิณฑบาตเป๋นตาน แก่เจ้าศีลบานจ้อยจ๋นบุญนานาโผดตวยตัน จึงมาเกิดสวรรค์ฟากฟ้าคงแลงลาตาวติงสา มีนางกัญญา 20,000 อยู่อาลาลาเลินเป๋นปริวารดังอาจ๋ารย์กล่าวอุปมาไว้ คนลุ่มใต้ยิ่งใจ๋ มีสันธาภายจุ่มจื่นได้ยกเยินย้อนตานยังเข้าภิกขาหารเข้าน้ำวัตถุพรำปัจจัย แก่เจ้าศีลใสจ้อยจ๋นบุญอานันต์โผดต่อตำมา ได้จักนำมาไปเกิดในห้องผาเสริฐเจียงคาน มีบริวาร 20,000 อยู่ลาลาเลินคืนวัน ตังดังได้หันแจ้งตี้นี้แลนั้น ในขณะยามเมื่อเตวบุตรต๋นนั้นมารอดแล้ว ในกวางแก้วจุลามณี ก็ย่ออัญจุลีน้อมมาไหว้ครบถ้วนขวายสามหน ก็เอาต๋นคดออกไปสู่ปายนอกต๋ามเปิง ถัดนั้นมาแถมเล่ายังมีเตวบุตรแถมต๋นนึ่งอาศัย มีนางฟ้าได้ 50,000 เป๋นปริวาร ก็เข้ามาสู่สถานพระธาตุจักอภิวาทปู๋จา ยามนั้นเตปมาลัยจึงจะไขถามข่าว กับต๋นเต้าว่าอินตัง ว่าเตวบุตรต๋นนั้นมาก่อนนางแห่งนางฟ้ากัญญาแม่นและกาหนอพระพุทธายอดซอย น้ำจื้นจ้อยว่าอริยะเมตไตรคุณอินตาจึงหวังบ่ใจ๋น้อมพระบุญมี ความสังกามีบ่แล้วว่าพระต๋นแก้วมาลัยจึงถามไปแถมเล่าว่าปางเก่าสังจา จึงได้มาบังเกิดในจั๊นฟ้าเลิศปายบน ยามนั้นหนอคุณอยู่ฟ้า ก็ตอบตา กำไป ว่าเมื่ออยู่ในโลกกว้าง มีจื้ออ้างว่าศรัทธาติสสะราชา เป๋นกนิษฐานน้องเนา แห่งต๋นเจ้าตุฏฐะคัง มีตี้อยู่เสวยปุรีนั่งห้องในเขตต้องอลังกา มีสันทังผ่องแผ้วในพระแก้วตังสาม ฮักษาศีลงามแปดหากั๋น มาลาอาณาจักรเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศปายบุญนี้แล ยามเมื่อเตวบุตรต๋นนั้นเมื่อรอดแล้ว ในกว้างแก้วอาราม ก็ยกมืองามน้อมไหว้ ทวนความไขว่สามหน แล้วเอาต๋นย้ายอ่อง ไปสู่น้องต๋ามเปิงความก็มีหั้นแล ตะตงปะลังธารานานามาแถมเล่าว่ายังมีเต็งว่าบุตรแถมต๋นมีนางกัลยาได้ 60,000 เป๋นปริวาร ก็เข้ามาสู่สถานพระฐานนา ยกมือไหว้ปู๋จาส่วนว่ามหาเถรเจ้า ก็กะเน่งเล่าในใจ๋ จึงจะใค่ถามข่าวว่าดูราต้านเต้าอินทร์เตวบุตรต๋นมาก่อนนาแห่งนางฟ้าสาวสาลี ลักษณะงามดีบ่เศร้า จักแม่นนอนเจ้าอันจะลือ ขุนอินตาจึงตอบถ้อยว่าบ่ใจ้พระยอดซอยเจื้องจี ความสังกามีบ่แล้วว่าพระต๋นแก้วเต๋มปะมาลัย จึงถามไปแถมเล่าว่าย้อนบุญเก่าสังจา จึงได้มาบังเกิดในห้องเลิศปายบนหนอ คุณป๊นบุญกว้าง จึงกล่าวอ้างจะใค่ว่าเมื่ออยู่ในโลกกว้างได้เป๋นเจ้าจ้างผาปุรี จื้อว่าตุฏฐกามีนิยศใหญ่ ภาพเสียงไขว่เมืองลังกา มีสันทังเลิศแล้วในพระแก้วตังสาม มีเจตนางามบ่ขาดแป๋งอาวาสาลา ตังลังกาตังไต่ ตันเสียงไขว่จูอันอัน กันดามาขันก้อยกาดจีวิตขาดดับขัน บุญนั้นบันดลหื้อมาเกิด ในจั๊นฟ้าเลิศตังว่าติงสา เตวบุตรต๋นนั้นเมื่อรอดแล้ว ก็ไหว้พระเกศแก้วมาจุลามณี แล้วเอาต๋นหนีออกไปอยู่ปายนอกก็มีแล ตัสมิงคะแนในขณะยามนั้นยังมีเตวบุตรแถมต๋นมีนางฟ้าเป๋นปริวาร ได้ 70,000 ต๋นก็เอากั๋นมาสู่พระฐานแล้วอภิวาทปู๋จา ยามนั้นมหาเถรเตปะมาลัยจึงถามขุนอินทวันเต็งว่าบุตรมาก่อนนา แห่งนางฟ้าสาวสวรรค์รัศมี อัสมีโสภณวิลาน ยังจักแม่นน้อมพระบาทสัพพัญญูจะเลิศ ขุนอินทร์จึงตานต้องว่ายังบ่แม่นหนอพระมุนี ความสังกามิงบ่แล้ว พระต๋น แก้วแต้มประมาลัย จึงถามกำไปแถมเล่าว่าบุญของเก่าสังจา จึงได้มาบังเกิดนะ ในจั๊นฟ้าเลิศคงสวรรค์ จุ่งใค่ปั๋นบ้องกล่าวหื้อฮู้ข่าวต๋ามแต้มมา ส่วนว่าอินตาเจ้าฟ้าจึงตอบว่ากำไป ว่าเมื่ออยู่ในเตศต้องคงเขตห้องปัตตวี ศรัทธามีบ่เศร้า ได้บวชเป๋นเจ้าสามเณร ดับตุ๊กข์เข็ญร้อนไหม้ ฮักษาศีลใหญ่หมดใส กันดับใจ๋มรณะต๋าย ก็ผากเมืองคน จึงเอาต๋นมาเกิดในจั๊นฟ้าเลิศเมืองบน ตะตงปะลังทัดนานามาแถมเล่า ยังมีเต็งว่าบุตรแถมต๋น มีนางฟ้าได้ 80,000 เป๋นปริวาร ก็มาสู่สถานพระทาน เปิดอภิวาทปู๋จา ยังมหาทานเจ้าต๋น ทานเจ้าเตปะมาลัย ยินสงสัยบ่แล้ว จึงถามต๋นแก้วอินตาว่าเต็งว่าบุตรต๋นนั้นมาก่อนนา แห่งนางฟ้าสาวสลีลักษณะดีบ่เศร้า แม่นนอพรานเจ้าจะเลือ คนอินตังจึงกล่าวว่าบ่ใจ้หนอพระมุนี ความสังกามีบ่แล้ว ต๋นตันแก้วมาลัย จึงจั่งทำไปบุญสังจังจานาแล้ว บ่ก๋านแก้วตวยตัน จึงได้ผันมาเกิดในห้องฟ้าเลิศปายบนนั้นจา ยามนั้นอินตาต๋นบุญกว้างจึงจะอ้างกำไปวาง เมื่ออยู่ในโลกใต้ตุ๊กข์ยากไร้อนาถา มีศรัทธาองค์อันบ่ได้ใส่บาตรเตตัน เต้าใจ๋หวานตันเก้า ลงเอิ้นเป่าสักตักเตือน หื้อเจ้าเฮือนจิ่มไก่ ฮู้แจ้งไขว่สัญญา ว่าภิกขะมาอุมมาเข้า หอเตียนเจ้าตังหลาย จุ่งคงไขว่ไว้วาดมาใส่บาตรเตตาน เอาภิกขาหารข้าวน้ำมา วัตถุพร่ำปัจจัยตวยกำไขเก้าจี้ อย่าหื้อแจ้งตี้สัญญา บุญนั้นนาปะกะภาค กันต๋ายจากเมืองคน จึงเอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศปายปุ้นนี้แลต้านเหย พัดนั้นยังมีเต็งว่าบุตรแถมต๋นนึ่งอาศัย อันมีนางกัญญาได้หมื่นเป๋นปริวาร ก็เข้ามาสู่สถานพระธาตุวังอภิวาทปู๋จามหาเถรเตปะมาลัย จึงจะไขถามแถมเล่า ว่าเต็งว่าบุตรต๋นมาก่อนนาจักแม่นน้องละอริยะเมตไตรจะเลือ คุณอินตาจึงต้านต้องว่าหากบ่ใจ้น้อมพระมุนี พระมาลัยสังกามีบ่แล้ว ต๋นแก้วจึงจะถามด้วยกำงามแถมเล่าว่าย้อนบุญเก่าสังจา จึงปาหื้อมาเกิดในจั๊นฟ้าเลิศปายบน ยามนั้นคุณอินตาต๋นอยู่ฟ้าจึงตอบตากำไป ว่ามันอยู่ในเตตอง ใน ในขงเขตห้องสังกา มีศรัทธาผ่องแผ้วในคุณแก้วตังสาม มีเจตนางามสะอาด ไปสู่พระธาตุเจียงจิง เอาดอกกัณฑิกานี้น้อมมาไหว้ อธิษฐานไขว่ดวงใน เอาหัวใจ๋ตั้งไว้ตั้งเตียนไตรปู๋จา เอาเกศาเกศเกล้าแตนดอกเกล้า เอาบุญส่องตะนุนว่าแว่นตั้งตั้งแตนกมไฟ ด้วยใจ๋ใสสะอาด ปู๋จาพระธาตุเจียงจิน กันดับขันธ์อินทรีย์มวยมั่งจัง โลกกว้างเมืองคน จึงเอาตนมาเกิดในจั๊นฟ้าเลิศไปบุญนี้แล ถัดนั้นมาแถมเล่ายังมีเจ้าเต็งว่าบุตรแถมตนเล่าไส้ มีนางฟ้าได้แสนหนึ่งเป๋นบริวาร ก็มาสู่สถานพระธาตุจักอภิวาทปู๋จาพระมหาเถรเจ้าหันแล้วเล่าสงสัย จึงจ่างไขถามเขาว่าตนเต้าอินตา ว่าเต็งว่าบุตรมาก่อนนา แห่งนางฟ้าสาวสวรรค์รัศมีโสภณผ่องแผ้วลอย ว่าแม่นตนแก้วอังริยาเมตไตร ยามนั้นอินตาเจ้าฟ้าจึงไหว้พระมาลัยเป๋นเจ้าว่าตนนี้ก็ยังบ่แม่นนอนเจ้าโพธา ในอันตี้ตังล่วงแล้วแต่เมินนั้นเมื่อก่อนมันอยู่บ่อนเมืองคนตุ๊กข์ทารุณกั๋นยาก บ่เว้นจากศีลธรรม ใจ๋บ่ดำหึกหยาบ เว้นจากบาปจุอันอัน ยังมีในกาละวันหนึ่งก็ไปสู่ตะอาบเป๋นตี้ลาบดอนทราย คือเมื่อก็หันใจ๋ไหลเผาผ่อง แสงต้องส่องเอาใจ๋ มีวรรณะไววาวานะ เป๋นดังจาดเงินคา มันจึงเอามากองกอง เป๋นอ่างแป๋ง เป๋นจ้อเจดีย์ ศรัทธาดีผ่องแผ้วนบน้อมไหว้แล้วเอาปู๋จา กันดับขันธาก้อยอาก๋าน จีวิตขาดเสียตน บุญอันนั้นบันดลหื้อมาเกิด บนห้องฟ้าเลิศตังว่าติงสาก็มีแลนา ยามเมื่อเต็งว่าบุตรตนนั้นมารอดแล้วในขวางแก้วว่าจุลามณีก็อัญจุลีน้อมไหว้ ทวนควับไขว่สามหน จึงถอยตนคดออกไปนั่งนอกต๋ามเปิงแห่งตนก็มีว่า นั้นนาแลนา นิทธิตัง กิริยา สังวรรณนาวิเศษ จะห้องเหตุปฐมมาลัยผู้เก้า ก็บังคมสมเร็จสารเด็จแล้วเต้านี้ก่อนแล สาธุ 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 ได้ยินเสียงโทรศัพท์อยู่ตังใด ตังปุ้นมีก่อ บ่ใจ้นี่ลำโพง โทรศัพท์อยู่ตังใด ได้ยินเสียงต้องๆ นะ ปิดก่ำ ตังปุ้นมีก่อ ฮะ บ่ใจ้ มันอยู่ใก้ไมค์สักตี้นึ่ง ไมค์ตังอันปุ้นมีก่อ โอ้ ไมค์อยู่นี่แล้วนี่ อยู่นี่ตึงคู่นี่ ลายมุ อันบ่าเดี่ยวเป๋นประเวท ประเวท เป๋นขี้ลืมนะ ศรัทธาญาติโยม เซาะหาแต่เจ๊า โยมโทรหาว่าเอาโทรศัพท์ไปไว้ไหน ต๋อนนี้ผูกตี้นึ่งจบลงไปเนาะ ขอบคุณกับศรัทธาญาติโยมตี้เพิ่งเดินทางมาเถิงเนาะ เดี๋ยวเก้าอี้ตี้บ่มีใผนั่ง กรุณาบ่หื้อตะกร้านั่งนะ เขาปั๋นคนอื่นนั่ง เพราะว่าตะกี้ไปยืนผ่อแล้วยังมีตี้นั่งอยู่ เอาตะกร้าขยับวางตรงไหนก็ได้ ถ้าเฮาตะกร้านั่ง คนอื่นก็บ่ได้นั่ง เดี๋ยวหาเอาหยังมาวางเอาเนาะ ส่วนตังเพศก็วางได้เนาะ ตะกร้าอี่แม่ตี้หลังครูบาอาจ๋ารย์ก็วางได้ ถ้าสมมุติว่าตะกร้า เจ้าแม่ ได้ ได้ ของย่าเอาวาง เจ้า ขึ้นก่อนเลย ขึ้นก่อนเลย ต๋อนนี้สำหรับเจ้าภาพชุดนี้เนาะ เจ้าภาพชุดตี้นึ่ง มาลัยเก๊า ป้อหนานบอกเลย มาลัยเก๊าชุดตี้นึ่งนี้ ปี้น้องบ้านป่าจ้ำ น้ำโจ้ แม่ทาดเนาะ เรียนเชิญตึงคณะเลยเนาะ ป่าจ้ำ น้ำโจ้ มาตึงคณะเลย มาเลย ลุกขึ้นมาเลยเนาะ เอามาประเคนตี้หลวงป้อ วันนี้บ้านน้ำโจ้ ป่าจ้ำเนาะ เรียนเชิญเลย มาเลยแม่ มาเลย มาลัยเก๊านะ หลวงป้อท่านพระครูอุดมสิริทัศน์ เจ้าคณะตำบล ครับ เจ้าคณะตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปาง ได้เมตตาเป๋นองค์แสดงนะ อี่แม่บ่ถ้ายกนี่มันเจ็บแอว มันหนัก เอาละ เอาละ เอายกตนมาตังหน้าเพ่ ยกตนมาหน้าเพ่ กันด้วย กันเงินด้วย เออ นั่นนะ เอา โอ้ จ้างภาพอยู่ไหน อันนี้ อันนี้เลย นี่เลย โอ้ จ้างภาพก็ได้มีนะ ไอ้เบิ้มก็เดี๋ยวมาอยู่ตรงไหนเพ่เนี่ย เป๋นจ้างภาพหื้อกั๋น เอาหลวงพ่อท่านพระครูสังวรศิลาภิรักษ์มาแล้วเนาะ ศรัทธา เอายกวางตี้เก่า เอายกวางตี้เก่า เออ เดี๋ยวมันจะปิ้นจะลิ้นตกใจ๋หั้น ขอบคุณวงสะเลาะซอซึงของเทศบาลเขลางค์นคร วันนี้ได้รับเมตตาได้มาบรรเลงในงานนะ กราบนิมนต์หลวงป้อได้เมตตา หื้อศีลหื้อปอนศรัทธาญาติโยม ฮัลโหล ก็ขออนุโมทนากับคณะศรัทธาตี้เดินตางมาจาก อันน้ำโจ้กะแม่ทา เออ อาตมาก็อยู่แม่ทากั๋นนะ แต่เป๋นลูกศิษย์ของตังแม่ทา ลูกศิษย์ของอาจ๋ารย์อินทร์สม เครือตันเนาะ เปิ้นเถิงแก่กรรมไปละ ก็ต้องขออนุโมทนาสาธุกับทุกผู้ทุกท่านเนาะ ตี้ได้มาร่วมในก๋านฟังเทศน์ฟังธรรม และเป๋นเจ้าภาพในโอกาสในครั้งนี้ ขออนุโมทนาสาธุ ได้อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ ประกอบไปด้วยอายุปี๋อายุเดือน อายุวันอายุยามไปใจ๊ๆ บ่เต้าแต่นั้นก็ขอได้แคล้วคลาดปราศจากเสียยังซึ่งสัพพะทุกข์สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลายตังปวง ประกอบไปด้วยจตุรพิธพรอันประเสริฐสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ มีสุขภาพพลานามัยแข็งแรงทั่วหน้ากั๋นทุกผู้ทุกคนเด้อ ต่อไปก็หื้อเป๋นภาษาบาลีเนาะ ถ้ามีน้ำตรวจก็ตรวจเด้อ ถ้ามีก็บ่เป๋นหยังนะ เอาจิตเอาใจ๋ตรวจไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ครับ ตี้จบลงไปแล้วคือก๋านเตสน์มาลัยเก๊า โดยท่านพระครูอุดมสิริทัศน์ เจ้าคณะตำบลทุ่งฝาย เจ้าอาวาสวัดศรีภุมมา ท่าส้มป่อย ก็ได้จบลงไปแล้วนะครับ ก็ขออนุโมทนาสาธุกับศรัทธาคลื่นสีขาวทุกท่านนะครับ เอาละ ป้อหนานใจ๋เย็นล้ำ ต๋อนนี้อาจ๋ารย์ใหญ่ท่านพระครูสังวรศิลาภิรักษ์ ตี้เปิ้นจัดเตสน์มหาจาติตี้วัดเปิ้น ตี้ทศพลหิมพานต์ไป ทศพลหิมพานต์ไปเตสน์เนาะ ศรัทธา มานั่งอยู่นี่ละ กัณฑ์หิมพานต์ เดี๋ยวได้ฟังแน่ กัณฑ์หิมพานต์ของใผ หิมพานต์ยกมือขึ้น ปี๋ฉลู ใผปี๋ฉลู หิมพานต์ หลวงป้อมานั่งรอแล้วน่ะ ผูกตี้สองเนาะ ผูกตี้สอง มาลัยป๋าย มาลัยป๋ายมาจากดอยสะเก็ด ย่ำยาวหน่อยเนาะ เอา 120 ก็ได้ ท่านอาจ๋ารย์พระครูปลัดสุเมธ พระสังฆรักษ์สุเมธ สิทธิวรญาโณ เนาะ จากดอยสะเก็ดจะได้เมตต๋าแสดงผูกนี้เนาะ เอาลุงโบมา เอาลุงโบมาเป๋นพิธีกรนั่งอยู่ปู๊นเนี่ย กะเดี๋ยวเป๋นพิธีกรช่วงพักเบรก ผูกตี้สองขึ้นนะ ศรัทธาญาติโยม อันนี้ตั้งไว้ เสียบหั้นครับ เสียบหั้นครับ ก็ขอบคุณครับ ศรัทธาญาติโยมทยอยมาเนาะ ส่วนใหญ่ก็เอาโรงทานมาตวยเนาะ ก็เดี๋ยวแหมสองผูกนะ แหมผูกคาถาปัน แล้วก็จะได้นิมนต์ครูบาอาจ๋ารย์ฉันภัตตาหาร แล้วก็ศรัทธาก็กิ๋นข้าวกิ๋นป๋า แล้วก็ฟังต่อเนาะ สำหรับก่อนนี้ ขอได้รับเกียรติจากญาติโยมตี้ก่ำลังมาเนาะ มาใหม่ก็มี ก่ำลังมาก็มี เจริญปอนโยมแม่อมรวรรณ เล้ากุล โยมแม่อมรวรรณ เล้ากุล จากร้านเฮงมั่งมีออโต้ สันทราย สันทรายเจียงใหม่เนาะ เจ้าของกัณฑ์เตสน์มาลัยป๋ายนี้ได้เป๋นประจุดเตียนส่องธรรม เรียนเจิญแม่มาเลย จุดเตียนส่องธรรม ช่างภาพอยู่ไหนล่ะ ช่างภาพมาถ่ายรูปจิ มาถ่ายรูปพระอาจ๋ารย์จิ ช่างภาพถ่ายรูปกั๋น อ้าว ศรัทธาประนมมือเนาะ ปู๋จากัณฑ์เทศน์กัณฑ์ธรรมกัณฑ์นี้ ความจริงก็เป๋นเจ้าภาพตวยกั๋นหมดนะ เพราะส่วนนึ่งก็เอาปัจจัยตี้ศรัทธาญาติโยมหื้อฮอมมาเนาะ เป๋นเจ้าภาพกัณฑ์เทศน์ ขออาจ๋ารย์ นมัสก๋าร ขอยกมือสานกราบไหว้ ยังต๋นต้านไทย องค์เตเตสนาธรรม ขออาราธนาใส่รำนำมาธรรมสักสองสามบัง กั๋นว่าอิดไหนก็อ่อยยัง จุ่งเตสนาธรรม กัมปิมัง พระจังอาราธานัง กาโลมาสิ ขอนอบน้อมแด่พระรัตนตรัยแก้วเจ้าตังสามประก๋าน ขอถวายความเคารพครูบาอาจ๋ารย์ เจ้าคณะพระสังฆาธิการทุกรูปจุ๊ต๋นจุ๊องค์ เจริญสุข เจริญพร เจริญธรรม กับบรรดาศรัทธาญาติโยมสาธุชน วันนี้อาตมาภาพพระครูสังฆรักษ์สุเมธสิทธิวรญาโณ จากวัดใหม่มงคลชัยห้วยบอน ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ได้รับหน้าที่ในการอาราธนาในการแสดงพระธรรมเทศนา มหาเวสสันดรชาดก ในมาลัยกัณฑ์ถ้วนป๋าย ก็ขอสุมาอภัยกับบรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน เสียงอาจจะบ่ค่อยดีเต้าใด เพราะว่าอาตมาภาพเพิ่งหายจากก๋านเป๋นหวัดเป๋นไอมา เพราะฉะนั้นก็ขอสุมาอภัยกับบรรดาศรัทธาญาติโยมตี้มาฟังธรรมในวันนี้ ก็ขอตั้งจิตตั้งใจ๋น้อมเป๋นบุญกุศลในก๋านสดับรับฟังพระธรรมเทศนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา อะริยะเมตไตยโย โพธิสัตโต ติสะทะโว ฟังละดูราสัปปุริสะตังหลาย ในเมื่อเตวบุตรต๋นมีบริวารได้ 100,000 นั่งอยู่ดังอั้น ยามนั้นอันว่า พระศรีอริยะเมตไตยโพธิสัตว์เจ้าก็มาเสด็จโดยรัศมีอันรุ่งเรืองไร้ใสสะอาดงามยิ่งกว่าพระอาทิตย์ได้ปันดวง มีหมู่นางฟ้าและเตวบุตรตังหลาย ได้มาแสนโกฏิบริวารก็มาถือเอายังเครื่องปู๋จากั๋นว่าคันธมาลาดอกไม้ เปื้อจักมานบน้อมขาบไหว้ มหาธาตุจุฬามณีกั๋นมารอดแล้วก็มาสักการะปู๋จายังพระมหาธาตุเจ้า แล้วก็เข้าไปนั่งอยู่ณหนตะวันออก แห่งพระเกศแก้วจุฬามณี เถโร ยามนั้นพระมหาเถระเจ้าเต็มพระมาลัยหันแล้วก็ต๋ามยังต๋นแก้วอินตาว่าเตวบุตรต๋นนี้แม่นเป๋นอริยะเมตไตยอันจะลือ ยามนั้นพญาอินตาเตวบุตรเตวดา มวลมากหลวงหลายอันยังยายเป๋นเต้ามาก่อนหน้าต๋ามหลัง โพธิญาณประดับประดาอลังก๋ารสะอาด วรรณจาติเปิงเป่า เตียมย่อมเจ้าเขาจุผู้บุญได้ผู้ลูกปังหลังว่าข้าบุญสังมาเล่าติดต๋ามเขา มีดีศีลห้าศีลแปด เอเสื้อผ้าเป๋นต๋ามเป๋นอลังก๋าร หัวใจ๋เตียมย่อมเลือกไว้สองเก่า ดูเปิงเป่าสะอาด เถิงจั้งปราสาทยอดตานบุญอันนั้นบันดาล ส่งอยู่จากเมืองคนมาเกิดในจั๊นฟ้าเลิศเมื่อก่อน ในโพธิญาณมีอลังก๋ารสะอาด วรรณจาติงามขาวสะอาด ดังนั้นพระมหาเถระเจ้า ข้านึ่งเล่าสงสัยจึงจะไขต๋ามข่าวต๋ามกำกล่าว อินตาวเตวกัญญาหากหลายหลาก ดูเตวบุตรและเตวดามากนำดามาสู่คงคว้า ตี้ไกลแห่งเจ้าบุญใหญ่โพธิญาณ ประดับอลังก๋ารสะอาด วรรณชาติเรืองไร้ เตียนย้อมเหลือจุโพ บ่ฮู้ใค่ฮู้ปางหลังว่าเป๋นพระ บ่นาบุญสั่งแสะแต่ใส้ มาสนองใค่อันเดียว ส่วนคนสวรรค์จึงกล่าวว่าเมื่ออยู่เต๊าปัทวี รักษาศีลดีแปดห้า หื้อเสื้อผ้าเป๋นตานกับตังบริวาร เครื่องใจ๊ย่อมเลือกได้เหลือหลาย ดูรุ่งเรืองผ่องแผ้วยกยืนแนวตานไป กันดับใจ๋ไก๋คลาดก็จักจาดเป๋นคน จึงได้เอาต๋นมาเกิดในจั๊นฟ้าเลิศดุสิตา มาอยู่ความขวางแห่งพระอริยสีเมตไตร ยามนั้นพระมาลัยต๋นแก้วได้ยินแล้วแห่งแก่อินตา จึงได้สัมมาแถมเล่าว่าเตวดามีหลายหลาก เตวบุตรก็มีมากเหลือหลาย ฝูงญาติญายอย่างย้ายมาสู่ซ้ำซ้ายแห่งหนอพุทธา มีปูสาเสื้อผ้างามใจ๋จ๊าเปิงแปง เปื้อนย้อมสีแดงจุโพ ปุ้นใค่ฮู้ปางหลัง ว่าเป๋นเพราะบุญสั่งแต่เล่าติดไต่เต้าเตยมา เมื่อนั้นขุนอินตาเจ้าฟ้าจึงเอาไว้นาแจ๋นจ๋าว่าดูรา มหาเถระเจ้า เมื่อเข้ามาอยู่เต๊าปัทวีได้ เสื้อผ้าเป๋นตานกับตังบริวาร เครื่องใจ๊เตียมย้อมไขว้ เอาตังของแดง เอาหย่อนแหยงลักขอด ยกยืนตอดเตตานบุญ อันนั้นบันดาลหื้อเกิดในจั๊นฟ้าเลิศดุสิตา จึงมีปูสาเครื่องใจ๊แดงเสียงไขว้จุต๋น อยู่กับองค์ตางย้ายแห่งตำซ้ายหนอโพธิญาณโสเถโร ยามนั้นพระมหาเถรเตพพระมาลัย จึงจักไขว่าตี้ว่าเตวดาก็มีมากหลวงหลาย เตวบุตรมากนำนา ตวยกั๋นมาเป๋นหมู่เป๋นหมู่ แห่แหนอยู่ปางหลังหนอพุทธัง ตี้ไหว้ประดับประดาเครื่องใจ๊นานานี้แลนา เกี่ยวงามต๋าจุโพ ปุ้นใค่ฮู้ปางหลัง ว่าเพราะบุญใดสั่งแต่ใส้มาสนองตอบใส่ ตวยตันยามนั้นขุนสวรรค์จั๊นฟ้าจึงไหว้นาเจียรจาว่ามนุสสา เมื่ออยู่เมืองคนไต้ลุ่มไต้ อันฮักษาศีลไว้ดีงาม ศรัทธาต๋ามบ่อ่อน ได้ผ้าผ่อนเป๋นตาน ดังบริวารเครื่องใจ๊ ย่อมเลือกได้แต่ของเกี่ยวใจ๋บ่เหนียวตระหนี่ มีใจ๋ขีตางไป กับดับใจ๋กากาต๋าย จะกาจากเมืองคนจึงเอาต๋น มาเกิดในจั๊นฟ้าเลิศดุสิตา จึงมีวัตถาเครื่องใจ๊เขียว เสียงไขว้สันดินนิลี กันขุนอินตากล่าวแล้ว พระต๋นแก้วเตพระมาลัย จึงจะไขไปแถมเล่าว่าหนอพระพุทธเจ้าโพธิญาณมีสัมปานแต๊ไท้ พระสั่งไว้สันใด ขอจุ่งไขบอกกล่าว ลูกขาวขีญา แด่เต๊อะสักโกภิ ส่วนอันว่าต๋นอินตา จึงน้อมนมัสก๋านนบขับไหว้เจียรจาว่า ข้าแต่พระเจียรจี อุปมามีปางเปล่า ดังพระกระต่ายสามัญ อันมีใจ๋หาญใค่ฮู้ จึงแล่นไปสู่กงกา จึงเอาสองขาอันสั้น หวั่นตักหวั่นใส่ สองขาลีจักไปรอดห้อง เถิงปื๊นตองนาตีบ่หลอนจักมี อย่างใดนัยยะนึ่งใส่กั๋น อุปมาดั่งจ๊างตั๋วต๋าบอด แอ่วลาสอดดงตน บ่อาจจักพ้นขึ้นรอด เถิงยังจอดยอดดอยดอยผา เป๋นดั่งอุปมาแห่งข้า เป๋ นดังเจ้าฟ้าโขงสวรรค์จักใค่ปั๋นกล่าวอ้าง กะบุญสมปานมากกว้างนำหนา หน่อโพธิญาณตี้ไว จักหื้อหมดไขว่สันติบ่หลอนจักมี แก่ผู้ข้าเหตุมากดังหลวงหลาย อันว่าพระตี้ไว้จื้อว่าพระศรีอริยเมตไตรต๋น จักมาลงบังเกิดเป๋นต๋นประเสริฐเมืองปายโลน จักได้มากระตำบุญหลายหลาก บารมีนำหนา บำเพ็งมาเมินนาน นับแต่ได้ 16 อสงไขยปายแสนโกฏิ เมินแต่โสดดีหลี ส่วนบารมีใหญ่น้อยกั๋นบ่ละมวลจุประก๋าน อันว่ามหาตานห้าสิ่ง ก็บ่ละมวลจุสิ่งจุอัน อันคือได้ยอปั๋นเสื้อผ้า ตังจ๊างม้างัวควายเงินคำหลาย บ่ไว้จกจ่ายหื้อเป๋นตาน ลูกเตรียมใจ๋รักกอด ก็สละตอดเตตาน เมียเจียงคานจื้นจ่อย ก็สละป่อยตานไปโดยศรัทธา ใส่ใฝ่เอื้อจุ่งสละเลือดเนื้อกายา ตังหูต๋าตับปอดเต้า สละตอดเตตานโดยใจ๋บานป่องแผ้ว สละจีวิตแล้วตานไปบ่อาจจะไข กล่าวอ้างบารมีจักกว้างนำหนา บ่อาจจักสมรรถคาถากล่าวจาว่าคุณหน่อโพธาบุญใหญ่ เสียงไขว่ต๋ามเบบัดนี้ พระอริยะเมตไตรเป๋นเจ้าบารมีมากเต้าบุญมีบารมีคุณแก่นแก้ว จักถานั่งแป้นแก้วทะลัดทะไหล พญาไปปายหน้าและนาในกาละยามนั้น หน่อคุณธรรมต๋นองอาจ คือว่าพระอริยะเมตไตร ก็มาเสด็จไปบ่จาไปนั่งส่องหน้ากองต๋าแห่งพระมหาเถรเจ้าเตปะมาลัย นบน้อมกราบไหว้จะถามว่าข้าแต่เจ้าศีลงามหลายแล เจ้าลุกแต่แดนใด จักไปไหนจึงมารอดนี้ จุ่งกล่าวจี้ต๋ามเมถวายตี้ดังอั้น เถโร เมื่อนั้นพระมหาเถรเจ้าเตปะมาลัย จึงจะไขกล่าวตานว่าดูรา มหาราชต๋นองอาจเจียรจาตรงสมปานหลายหลาก เฮาก็มีมาจากจุมปูเปื้อมาดูน้อมไหว้ยังธาตุใหญ่จุลมณี ตัดยามดีมารอด จึงได้หันเจ้ายอดองค์คำแลนา ยามนั้นพระอริยะเมตไตรโพธิสัตว์เจ้า จึงตรัสเล่าปุจฉาว่าในเมืองมนุษย์ลุ่มใต้จุผู้น้อยใหญ่หญิงจายมีหลวงหลายมากมวลมี เขาก็เอากั๋นอยู่สันใด พระมาลัยเป๋นเจ้า จึงตอบเก๊ากำไปว่ามนุษย์สาอยู่ในลูกลุ่มใต้ปัทวี พ่องก็มั่งมีหลายหลาก พ่องก็ตุ๊กข์ยากอนาถา ลางพ่องปาลาบาใบ้ ลางพ่องไต่ต๋ามธรรม ความสุขหนำแต๊ก็มีน้อย ความต่ำก้อยก็มีหลาย คนหญิงจายโลกใต้พ่องก็ฮู้ขี้ไร้กาลี พ่องรูปงามดีมีใจ๋จา มีความพร้อมหน้านานาก๋าน ว่ามหาเถรเจ้าเตปะมาลัย มีกำไขบอกกล่าวแล้วต่อยังต๋นหน่อแก้วพุทธา คือหน่อวงศาอริยะเมตไตร จึงนำไขบอกเล่าว่าคนหนุ่มเฒ่าหญิงจาย ก็มาเอาไว้นาคงขวายตังบาป ใจ๋ก้าหยาบทะรน หรือว่ามีใจ๋บุญแผ่กว้าง ขออ้างไขจ๋าป้องเตอ ว่าดังอั้น เมื่อนั้นพระมหาเถรเจ้าจึงตรัสเล่าไขจ๋า พ่องมีใจ๋ผ่องแผ้ว สร้างกระตำบุญแล้วหลายประก๋าน พ่องมีใจ๋หาญหึกหยาบ กระตำบาปตะโหลน คนใจ๋บุญก็มีน้อย คนใจ๋ถ่อยก็มีหลาย ถัดนั้นแถมเล่าหนอ โพธาเป๋นเจ้าจึงถามเล่าโตยไป ว่าบุญสันใดนี้ไซร้ อันหมู่น้อยใหญ่ญิงจาย ได้มาขงขวายสร้างก่อน สืบติดต่อโตยมา คนนานาน้อยใหญ่ อันเขาผาถนาไว้เป๋นสันใด จุ่งเตสนาไขบอกกล่าว หื้อฮู้กล่าวต๋ามเบ เมื่อนั้นพระมหาเถรเจ้า จึงกล่าวบอกเล่าต๋ามมีว่า คนในปัฐวีญิงจายกระตำบุญหลวงหลายก็มีมาก ต๋ามใฝ่อ้างเจตนา พ่องสร้างมักกาตางไต่ ปลูกต้นไม้เป๋นตาน พ่องสร้างวิหาร อาวาสศาลา ศาลาบาทกุฏิวัตถุก็มี ยกยื่นด้วยใจ๋จมจื้นเจยบาน ลางพ่องก็หื้อตานข้าวน้ำปัจจัยพร่ำของกิ๋น ลางพ่องก็ฮักษาศีลไปใจ๊จ่าย คนลุ่มใต้ญิงจายกระตำบุญก็มีหลาย ก๋านต๋ามใฝ่ต่างอ้างศรัทธาต่างกำผาถนา ตุ๊กค่ำเจ้าเมื่อต๋นเป๋นเจ้า พระศรีอริยเมตไตรจักลงมาป๋ายโปรดยังสัตว์โลก ป๊นจากโศกเครื่องจี ขอนาบุญมีมื้ออยู่ไกล และนบน้อมขับไหว้ฟังธรรม คนหนาหนำน้อยใหญ่เขาก็ปรารถนาไว้สันเดียวกั๋น ยามนั้นต๋นพระอริยเมตไตรก็มีหัวใจ๋จื้นจอย จึงกล่าวกำถ้อย ใค่จ๋าว่าคนหนำหนาน้อยใหญ่ก็ปรารถนา ใค่ได้เติงตันมักใค่หันยังต๋นแห่งข้า ในเมื่อปายหน้าปายลูน จึงหื้อเขากระตำบุญวิเศษต๋ามห้องเจ็ดมีมา จึงหื้อตั้งใจ๋ฟังธรรมมหาเวสสันตระจาตกะ จุ่งฟังได้วันนึ่งไขสุดปาย โดยเครื่องตังหลายต๋ามจารีตประเพณี กึ๊ดปฏิปันดวง ดอกบัวหลวงและดอกบัวบาน วางเป๋นฐานจักโกน ตังผักตบซอนอย่าหื้อผ่อน วางเป๋นบ่อนเป๋นกองดอกไม้ แต่ละสิ่งหื้อปันปอยิ่งเอาใส่ขันตั้งไว้ เตียนน้อยใหญ่ตวยจอมต้อ ตุงหลอมหลายหลาก ปันนึ่งหากเป๋นทาราม แล้วก็รีบตกแต่งหางหยาบอ่อน เข้าปันก่อนดีงาม ลำดำครบไขว่มานบน้อมขับไหว้ข้าจ๋าแล้ว อาราธนาพระมาเตศน์ยังธรรมมหาเวสสันดรอันบวรหลายหลาก คาถามากเถิงปัน จุ่งปากั๋นฟังหื้อคืนอื้อวัน เนิดวนไส้เมียนแล้วไขว่สุดป๋าย ยามเมื่อคนตังหลายน้อยใหญ่ กระตำได้ต๋ามธรรม เป๋นดังกำของเฮากล่าว หื้อฮู้ข่าวกิริยาเตียนจักสมกำผาถนา ใฝ่ฮอยบ่กาดก้อยแป๋งผัน ก็จักได้หันยังตั๋วผู้ข้า ผู้จื้อว่าอริยเมตไตร ต๋นจักลงไปผายโผด ยังสัตว์โลกและไปนาและไปลูนจะแล ส่วนคนฝูงใจ๋หยาบก็กระตำบาปนำหนา มีอนันตริยกรรมห้าสิ่ง เป๋นกรรมหนักยิ่งเหลือหลาย บ่สมหมายได้ปากป๊นเสียจากอเวจี คนมิจฉาทิฏฐิมืดบอด บ่แจ้งสอดตางกองธรรม คนมัวดำอาจเอาอยู่ประมาทตังบุญ คนทารุณหยาบจ๊ากระตำบาปกาล่วงหลาย ฝูงหญิงจายนั้นใส่จักบ่ห่อนได้เตียมตัน บ่อาจจักหันแห่งข้า จื้อว่าพระอริยเมตไตร ต๋นจักมาสู่แผ่นดินเมื่อปายลูน บ่อย่าจะแลนา ส่วนอันว่าพระมหาเถระเจ้าเตปะมาลัยก็รีบขึ้นไหว บ่จาก็รีบปอกหน้าขึ้นต๋ามหน ว่าสู่เมืองคนลุ่มไต เจ้าก็ได้มารอด มาเถิงเร็วไวแล้ว จึงไขกำบอกกล่าว หื้อฝูงหมู่เฒ่าแก่ญิงจาย ต๋ามดังอันต๋นได้ฟังมาจุงประก๋านก็มี วันนั้นแหละนา ส่วนอันว่าคนญิงจายตังหลายน้อยใหญ่ เขาก็มีใจ๋จมจื้นปีติตื่นยินดี กั๋นว่าเดือนและปี๋ก็มารอด เขาก็บ่ละตอดปางหลัง จึงจวนกั๋นตังและฟังบ่ขาด ยังมหาเวสสันตรจาติเรืองไร้ คือพระเวสสันดรใจ๋ไปบ่เศร้า ตังหนุ่มเฒ่าญิงจาย กั๋นจุติต๋ายกล้าพรากเอาต๋นไปจากละเมืองคน จึงเอาต๋นไปเกิดในจั๊นฟ้าเลิศและปายบน ก็มีวันนั้นแลนา ทาริโทปิ อันว่าจายเข็ญใจ๋หนุ่มน้อย อันอยู่เลี้ยงเฒ่ามารดา มีศรัทธาหลายแล อันเดียวมาแต่สะโบกขรณี ได้เอาดอกบัวดีแปดดอกมาบงบานออกเงยงาม น้อมถวายแก่เจ้าศีลงามเตปะมาลัย ต๋นบุญสมปาน ดังนี้ไส้จึงมาจ้วยไขและตวยตาน กั๋นมันดับขันธ์เอาไว้นา ก็เอาต๋นไปเกิดในจั๊นฟ้าตาวติงสา มีนางกัญญาหลายหลาก แสนนึ่งหากเป๋นบริวารอยู่สุขสำราญ บ่ขาดในปราสาทดอกดินละบน กั๋นย้ายเอาต๋นเตียวตองไปสู่ห้องแดนใด ดอกไม้ใสหอมหื่น ก็ผดออกมาลับปื้นปะต๋า กิ่นกันธานั้นใสหอมตลบไขว่ ตั๋วเตียวว่าติงสาส่วนต๋นอินตา ยศยาวต๋นผาบเต๊าโขงสวรรค์ก็มาเล็งหันยินได้หลาบ จึงออกปากจะถามว่าดอกอุบลนี้งามบ่เศร้า มามากเต้านำหนา ผดออกมาบ่ขาด ตวยต๋ามบาดมายามไป หอมเอาใจ๋บ่ผ่อน ก็เตื้อมาจัดก่อนปางหลัง ต้านกระตำบุญสังมามากกว้าง ขอจุ่งกล่าวอ้างไขปั๋นแด่เต๊อะ ยามนั้นเตวบุตรต๋นนั้นจึงบอกหื้อฮู้ข่าวจุ่งอันอันอินตาขุนสวรรค์ ฮู้แล้วมีใจ๋ผ่องแผ้ว และยินดีด้วยปีติมีลำออก อันจึงเอาดอกนิลบลถือดอกบัวเขียวเสด็จไปเลี้ยวไววะวาด เปื้อเอาปู๋จาพระธาตุจุลมณีก็มีแล ตุมเห ภวันตา สู่ต้านตังหลายมวลหมู่ อันนั่งอยู่หน้านำ จุ่งปากั๋นจดจ๋ำสนำจ๋ำจื้อไว้ เปื้อหื้อเป๋นไม้ไต่สองตางเตียว จุ่งรีบเร็ว ก่อสร้างกระตำบุญอ้างสามประก๋าน คือหื้อตานไปใจ๋ใจ๋ รักษาศีลไว้กับตั๋ว อย่าเมามัวมืดเศร้า ตุ๊กค่ำเจ๊าหื้อหมั่นภาวนา บุญจักบ่หื้อได้จักสุขพร้อมไขว่ สามประก๋าน มีมหานิรปานเป๋นตี้แล้ว ในสำนักพระต๋นแก้ว จื้อว่าอริยเมตไตร ต๋นเรืองไร้ล้ำเลิศ อันจักลงมาเกิดในตี้นี้บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรณา วิเศษจาฮ้องเหตุ ยังทุติยมาลัยทวนป๋าย ก็บังคมสมเร็จเสด็จ สาธุ สาธุ อันนี้ 120 เหยียบ 120 จบลงไปเนาะ ก็จะแหมผูกนึ่ง เดี๋ยวก็จะได้ฉันเพลเนาะ ศรัทธา ต๋อนนี้ก็ขอเรียน อ่ะ ตังศาลา ถ้าบ่แห่ก็บ่เป๋นหยังเด้อ เดี๋ยวไปแห่ช่วงต่อไปก็ได้ ศรัทธาญาติโยม โยมแม่อมรวรรณ เล้ากุล เจ้าภาพกั๋นนี้เนาะ จากสันทราย ได้มาประเคนถวายครูบาอาจ๋ารย์เนาะ พร้อมกับสำรับของศรัทธาญาติโยมตี้ร่วมกั๋นไห้กั๋นฮอม ปักต้นตวยกั๋นมาตะกี้ก็ได้ปักต้นเรียบร้อยแล้วเนาะ เรียนเชิญแม่ มาประเคนเลย แม่อมรวรรณ เล้ากุล ก็สายบุญคลื่นสีขาว อาตมามีกิจกรรมตี้ดีมาได้ร่วมตลอดนะ แล้วก็ปี๋ก่อนเปิ้นก็เอากฐินมาตี้วัดบรรพตสถิตของเฮา ปี๋นี้ยังบ่มีใผจองเตื้อนะ แม่ย่าพัดมาจองกฐินหั้นนะ เป๋นเรื่องใหญ่วัดบ้านหนองยาง กราบนิมนต์ครูบาอาจ๋ารย์ครับ ศรัทธาญาติโยม ฮับปอนเน่อ มีน้ำหยาดก็กวาดน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เต้าเอามาเซาะฝากตึงสองผูกเน่อ ศรัทธาเน่อ เนาะ ฟังมาลัยเก๊าก็ลวดฟังมาลัยป๋ายไปตวยนะ วันตี้ 24 เดือนหน้าเนาะ วันตี้ 24 เดือนกรกฎา เดือนสิงหาเนาะ ก็วันตี้ 24 วันอาทิตย์ตี้ 24 ก็จะเริ่มจากผูกตี้สอง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า นะ อ้าว สาธุ ก็เดือนหน้าฟังกั๋นต่อสำหรับศรัทธา แต่ว่าวันอื่นถ้าอาตมามีเวลาก็จะเอามาหื้อศรัทธาได้ฟังต่อเน่อ แต่ว่าหลายคนหลายท่านก็ฟังจากตางยูทูบ บางพ่องก็ฟังจากตางวิทยุฝายหิน เดือนหน้านี้เริ่มตั้งแต่ผูกตี้เก้าเนาะ กัณฑ์ทานกัณฑ์ โดยท่านอาจารย์ณรงค์ชัย อัคควโร วัดทุ่งทอง ตำบลวิเชษนคร อำเภอแจ้ห่ม จังหวัดลำปาง เป๋นองค์แสดง แล้วก็ผูกตี้สองก็เป๋นผูกตี้สี่ของมหาชาติเนาะ วรรณประเวท โดยท่านพระครูวรธรรมนาถ อันนี้ตั๋วเอกของคลื่นสีขาวของเฮาอีกรูปนึ่ง วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมตต๋ามาแสดง แล้วก็กัณฑ์ตี้ห้า ชูชกเนาะ โดยท่านอาจารย์พระดนุพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุข อำเภอแจ้ห่ม จังหวัดลำปาง เป๋นองค์เตสน์ ต๋อนเจ๊าก็สามผูก ต๋อนบ่ายก็สามผูกนะ ต๋อนบ่ายก็ ต๋อนบ่าย โอ้ อันนี้ ต๋อนบ่าย กัณฑ์จุลพลเนาะ โดยท่านพระอธิการเสวต ปัญญาวชิโร พระอธิการเสวต ปัญญาวชิโร แล้วก็กัณฑ์ตี้เจ็ดนะ มหาปณ โดยพระธนพล พิมพสิรินะ จากวัดดอนแก้วแจ้ซ้อน เมืองปาน แล้วก็กัณฑ์ตี้แปดนะ กัณฑ์กุมาร โดยท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิรินะ ปี๋แล้วเตสน์มัทรี ปี๋นี้หื้อมาเตสน์กุมาร ตี้ต้านอาจารย์อยู่วัดดอนจันทร์ ตำบล วัดดอนจันทร์ ตำบล โอ้ อันนี้ผิดไปนี่ ตำบลแม่เจดีย์นะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ว่าตำบลบ้านโป่งวะ เออ บ้านโป่งตางใด ผิดไปเนาะ เออ เนี่ย มันได้ตรวจสอบ ศรัทธาเดือนหน้าค่อยมาปบมาปะกั๋น สำหรับศรัทธาตี้อยากจะฟังธรรมเตสน์มหาจาติเนาะ ผู้ใดเป๋น มีจะต๋าวันเกิด เกิดปี๋ใดอยากจะเป๋นเจ้าภาพตวยกั๋นก็เรียนเชิญเจริญพรได้เนาะ ศรัทธาชวดฉลูจบไปแล้วเนาะ ขานเสือเทาะกระต่ายนะ ปี๋เสือ ปี๋เสือ เดือนหน้า เดือนหน้าได้ปบปะกั๋น สำหรับศรัทธาจะร่วมบุญร่วมกุศลปู๋จากั๋นเทศน์กั๋นธรรมตวยกั๋นได้ก็เรียนเชิญเจริญพร ได้มาปู๋จากั๋นเทศน์กั๋นธรรมกั๋นได้เนาะ ติดต่อผ่านตางอาตมาก็ได้เนาะ ก็ยินดีเป๋นสะพานบุญหื้อกับศรัทธาญาติโยมตังหลายได้มีโอกาสร่วมบุญร่วมกุศลตวยกั๋น วันนี้เจ๊าวันนี้เนาะ ไปกาดเมฆแล้วก็ ไปกาดเมฆแล้วก็โทกหัวช้างเนาะ โทกหัวช้างหนองห้านะ ไปตางหนองห้าแล้วก็ไปโทกหัวช้าง ศรัทธาญาติโยมว่าต้านอาจ๋ารย์ไปตางใดวันนี้นะ ไปตางใด ไปบิณฑบาต ขอบคุณกับกราบในสมณะเมตตาของครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ได้เมตตามาแสดงธรรม กัณฑ์ตี้หนึ่ง ผูกตี้ ยกตี้หนึ่งนะ ยกตี้หนึ่ง วันตี้ 27 ตี้ผ่านมา ต้านพระครูอุดมสิริทัศน์ เจ้าคณะตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปาง ผูกตี้มาลัยเก๊านะ ต้านอาจ๋ารย์พระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ ตี้จบไปสะกี้นะ มาลัยป๋าย แล้วก็ต้านอาจ๋ารย์พระครูชลทานพิทักษ์ คาถาปัน หลวงปู่ต้านพระครูปฏิภาณธรรมทิน อานิสงส์เวสสันดร แล้วก็พระมหานฤดล มหาปัญโญ ทศปร แล้วก็พระครูสังวรศีลาภิรักษ์ หิมปานต์นะ ครูบาอาจ๋ารย์บ่ใจ้มาเตสน์บ่ดายก็มาฮ่ายฮอม ฮอมบุญฮอมกุศลตวยเนาะ ศรัทธาญาติโยม เปิ้นก็ ก๋านเตสน์ก็บ่เอาไป ปอก็ยังมาฮอมแหมนะ แต่ละรูปละองค์ก็ได้เมตตาฮอมบุญฮอมกุศล ฮอมเป๋น เรียกว่าเป๋นเงินเก๊านะ เงินเก๊าตี้จะได้เอามาใจ๊จ่ายในก๋านตั้งเป๋นก๋องทุนเนาะ ก๋องทุน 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 เป๋นก๋องทุน เป๋นก๋องทุนสำหรับ เป๋นก๋องทุนเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิตเนาะ ก็จะทำหน้าตี้ดูแลพระสงฆ์เผยแผ่หลายๆ ตี้หลายๆ แห่งพร้อมกั๋นไปตวย แต่ว่านี้หลวงป้อต้านหลวงป้อใหญ่พระครูอุดมสิริทัศน์นะ เอาต้นผ้าป่ามาตวย แล้วก็ฮอมพิเศษมาแหม 6,080 บาท พระครูสังฆรักษ์สุเมธ 1,960 บาท พระครูชลทานพิทักษ์ 3,540 บาท พระครูปฏิภาณธรรมทิน 7,900 บาท ต้านพระมหานฤดล มหาปัญโญ 6,394 บาท หลวงป้อต้านพระครูสังวรศีลาภิรักษ์นะ 5,860 บาท คณะศรัทธาสาธุชนตังหลายก็ 20,440 บาทนะ รวมฮ่ายฮอมกั๋นนู่นนั่นนี่เนาะ บางพ่องก็เป๋นเจ้าภาพกั๋นเตสน์ ได้นำไปเป๋นกั๋นเตสน์ รวมรายรับทั้งหมด 52,174 บาท 2174 เนาะ 521174 52174 ศรัทธาญาติโยม เอาละ วันนี้ก็บ่เปิดสายหื้อศรัทธาได้โทรเข้ามาแล้วเนาะ เวลาจะหมดแล้ว หมดเวลาก็ขอขอบคุณทุกคนตี้ติดต๋าม ขอบุญฮักษาเตวดาคุ้มครองป้อแม่ปี้น้องศรัทธาทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง